އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن. علم القرآن. خلق الإنسان. علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އިބްރާހިމް ނަސީމް، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ދިއްފުށީ ކައުންސިލްގެ ރައީސާއި މެމްބަރުން، ވަޑައިގެން ތިއްބެވި ދިއްފުށީ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަދި ދުރާއި ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މާލެ އަތޮޅު ދިއްފުށީ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ އުފާވެރި ޖަލްސާ. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ދިއްފުށީ ސްކޫލްގެ ދަރިވަރު ޢާއިޝަތު ލުޔޫނާ ނަޝީދު އާދަމް. މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު އާމިނަތު ޝައިމީން. ނުހަނު ބުރަކޮށް އުޅުއްވަމުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ މާލެ އަތޮޅު ދިއްފުއްޓަށް ވަޑައިގެން ދިއްފުށީގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ނިންމެވި ކަމަށްޓަކާ، މާލެ އަތޮޅު ދިއްފުށީ ކައުންސިލްގެ ނަމުގަޔާ، ދިއްފުށީގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ދެއްކެވުން. ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އިބްރާހިމް ނަސީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމާ ބަރަކާތްތެރިކަން ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ބިން ޢަބްދުﷲގެ މައްޗަށް. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ކުންފުނިތަކުގެ އިސްވެރިން، ކައުންސިލްގެ ރައީސާ މެމްބަރުން، ވަޑައިން ތިބި އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު މިއަދު އެންމެ ފުރަތަމަ އެންމެ އަވަސްވެ ގަންނަން ބޭނުން ވަނީ ތުލުސްދޫ ދާއިރާގެ ރަށްރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ތިޔަ ކުރައްވާ ދަތުރުފުޅުގަ ތިޔަ ފައްޓަވާ ދެއްވާ ގިނަ ގުނަ މަޝްރޫޢުތަކުގެ އަގު ވަޒަންކޮށް، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ އަދި މި ދާއިރާގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ދިއްފުށީ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއް އެބަހުރި. އެ ކަންބޮޑުވުންތައް އެ ހުރީ ކީއްވެ ކަންވެސް އަޅުގަނޑު މި ވަގުތު ކިޔާލަދޭން ބޭނުން ހަމަ ކުރު ގޮތަކަށް. ދިއްފުއްޓަކީ އަސްލުގަ ޒަމާނުއްސުރެ ސަރުކާރުތަކުން މާބޮޑު އެއްބާރުލުމެއް މަޝްރޫއެއް ލިބިގެން މި ހިސާބަށް އައިސް އޮތް ރަށެއް ނޫން. އެހެންވީމަ ދިއްފުށީ ރައްޔިތުންގެ ވިސްނުމުގަ އަބަދުވެސް ހުރޭ ތިމަންނާމެންނަކަށް އެއްވެސް ސަރުކާރަކުން އެއްވެސް ކަމެއް ކޮށެއް ނުދޭނެ. އެ ޕްރެޝަރު މިއަދާ ހަމަޔަށް އައިއިރު އަޅުގަނޑުމެން ސަރުކާރަށްވެސް އެބަ އޮތް. ހާއްސަކޮށް ބިން ހިއްކުމުގެ މަޝްރޫއު 2023 ވަނަ އަހަރު ފަށަން އުޅެލާފަވެސް ނުފެށި އޮއްވާ އަޅުގަނޑުމެންނަށް ސަރުކާރު ބަދަލުވީ. އޭގެ ކުރިން އަޅުގަނޑު ރައްޔިތުން މަޖިލީހަށް 2019 ވަނަ އަހަރު ހޮވުނު ފަހުން، 2020، 21، 22، 23 މިހިން ގޮސް މިއަދާ ހަމަޔަށް ކޮންމެ އަހަރަކުވެސް ރައްޔިތުން މަޖިލީހުގެ ތެރެއިން މާލިއްޔަތު ކޮމެޓީން މިރަށުގެ ބިން ހިއްކުމާ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުން އުނިކުރަން އުޅުން ކަމުގަ ވިޔަސް އުނިކުރިޔަ ނުދީ، އެ މަޝްރޫއު ބަޖެޓުގަ ބާއްވައި މި ހިސާބަށް އައިއިރުވެސް އެ ކަމެއް ނުކުރެވޭ. އެހެންވީމަ ދިއްފުށީ ރައްޔިތުންގެ މާޔޫސްކަން ވަރަށް ބޮޑު. އަދި އަޅުގަނޑުމެންނަށް ސަރުކާރު އައިއިރުގަ އޭރު ހަދާފައި ކުރެހުން އެ ކޮންސެޕްޓް އާ މެދު ހިޔާލު ތަފާތުވުން ހުރި ރައްޔިތުންގެ މެދުގަވެސް. އެހެންވީމަ އެއްކަލަ ކޮންސެޕްޓް ރިވައިސްކޮށް އަނެއްކާވެސް މަސައްކަތްތަކެއް ކުރަން ވަގުތުތަކެއް ނަގާ. އެގޮތަށް ގޮސް މިއަދު އަޅުގަނޑުމެންނަށް މި މަޝްރޫއުގެ މަސައްކަތް، އަމަލީ މަސައްކަތް މި ފެށުނީ ހަތަރުވަނަ ކުރެހުން ފައިނަލް ކޮށްގެން. އެއީ ކަމާބެހޭ ވުޒާރާޔާ ކައުންސިލްއާ މަޝްވަރާ ކޮށްގެން ހަތަރުވަނަ ކުރެހުން. ބިން ހިއްކަން ހަތަރު ކުރެހުމެއް ހަދާފަ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރާއިރު ވަރަށް ވަގުތުވެސް ދާނެކަން އެންމެ ބޭފުޅުން ގަބޫލު ކުރައްވަން ޖެހޭ. އެހެންވީމަ، މިކަން ލަސްވި ކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ޔަގީނުންވެސް ރައްޔިތުންގެ އަރިހުން މާފަށް އެދެން. އެކަމަކު ލަސްވެގެން ދިޔަ ވަގުތުގަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން ދިޔަ މި ސަރުކާރަކުން ކޮށެއް ނުދޭނެ. ހަމަ ކޮންމެ ސަރުކާރަކުން ވެސް ހަދާ ގޮތަށޭ ހަދާނީ. އަދި މެމްބަރު އެކަމަކާ ނޫޅޭ. އެކަން ކުރާކަށް މެމްބަރެސް ބޭނުމެއް ނުވޭ. އަޅުގަނޑު ދަންނަވާލަންތޯ، ސަރުކާރުން ކިތަންމެ ވަރަކަށް ވެސް އެކަން އަވަސްކުރަން މަސައްކަތް ކުރެއްވި. އަޅުގަނޑު ދެނަހުރީމު. އެތައް ބަދަލުތަކެއް ގެނެސް ހަމަ ހާއްސަކޮށް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީގެ ތޮއާމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްދެއްވި. އަދި މެމްބަރު މަސައްކަތް ނުކުރައްވޭ ވިދާޅުވާ ބޭފުޅުންނަސް އަޅުގަނޑު މިއަދު ޖަވާބެއް އަރުވަން ބޭނުން. ކޮންސްޓްރަކްޝަން މިނިސްޓްރީގެ ތޮއާމަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު މިކަމަށް ކުރެއްވި މަސައްކަތް. ޚުދު ރައީސުލްޖުމްހޫރިއްޔާ އެނގިވަޑައިގަންނާނެ. އަޅުގަނޑާ ފޭސް ޓު ފޭސްކޮށް ބައްދަލުވި ކޮންމެ ފަހަރަކު، މިއަދުގެ ކުރިން ފޭސް ޓު ފޭސްކޮށް ބައްދަލުވި ކޮންމެ ފަހަރަކު ރައީސަށް ދަންނަވަމުން ގެންދިޔައި، ރައީސެއް ދިއްފުށީގެ ބިން ހިއްކުމުގެ މަޝްރޫއާ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުން އަދި ތުލުސްދޫގެ ހޮސްޕިޓަލްގެ މަސައްކަތް އަވަހަށް ފައްޓަވާ ދެއްވައްޗޭ. ރައީސް އަބަދުވެސް ޖަވާބު ދެއްވަމުން ގެންދެވީ، ނަސީމޭ ތިކަން ކޮށްދޭނަމޭ، ތިމަންމަނިކުފާނު ކޮށްދެއްވާނަމޭ، އެކަމަކު ރަނގަޅު ޕްލޭންއެއްގެ ދަށުން ރަނގަޅަށް ޕްލޭން ކުރެވިގެން، ކުރެހުންތައްވެސް ރަނގަޅަށް ނިންމާ، އަދި ފައިސާވެސް އެއަށް ހަމަޖައްސާ ހުރިހާ ކަމެއްކޮށް، ވިސްނުންތެރިކަމާއެކު ފައްޓަން ވާނީ، ފެއްޓުމަށްފަހު އަޅުގަނޑުމެން ވާނެ އިރާދަކުރެވިއްޖާ ރައްޔިތުންގެ ލޯބި ހޯދަން. އަޅުގަނޑު މިއަދު އިރާދަކުރެވިއްޖާ އެ މަގުން ކުރިއަށް މި ދަނީ. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން، ދިއްފުށީގެ ރައްޔިތުންނަށް ތާ އަބަދު ކަން ދިމާވެފައި ގޮތް. މި ރަށަށް އަބަދުވެސް މި ރަށުގެ ރައްޔިތުންގެ ހިތްވަރުންނާ ހެޔޮއެދޭ ފަރާތްތަކުގެ ދީލަތި އެހީން އުޅެމުން އަންނަ ރަށެއް މި ރަށަކީ. އަޅުން ބަލާލާނަން ފުރަތަމަ ރާއްޖޭގެ ރަށްރަށުގަ ކަރަންޓު ލީއިރު، މި ރަށުގަ 24 ގަޑިއިރަށް ކަރަންޓު ލީ ސަރުކާރެއްގެ އެހީގަ ނޫން. ރައްޔިތުން ނުކުމެ ކުރި މަސައްކަތުން. މި ރަށުގަ އަޅުގަނޑުމެން ފައިބާ ތަނުގެ އެހެރަ ސްޓޭޖް ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީ. މި ރަށުގެ ފެނުގެ ނިޒާމް ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީ. މި ރަށުގެ ނަރުދަމާގެ ނިޒާމް ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީ. މި ރަށުގެ މިއަދާ ހަމަޔަށް ހިންގި އިންޖީނުގެ ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީ. މި ރަށުގެ ކުނިގޮނޑު މިހާރު ގެނެސް އެހެރަ ހިސާބަށް ގެނެސް މެޝިނަރީލާ އިމާރާތް އަޅާ ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީ. ހަމަ ހަގީގަތުގައި ސަރުކާރަކުން މިރަށަށް ކަމަކަށް ވާކަހަލަ ކަމެއް ކޮށްދީފަ އޮތީ 2010 ހިސާބުގަ ބަނދަރު ހެދިއިރު، ރައްޔިތުންގެ އެދުމަށް އޭރުގެ ސަރުކާރުން އެ ފަޅީގަ އިންޑަސްޓްރިއަލް ޒޯނެއް ހިއްކާފަ ފަސްގަނޑެއް ހަދާދިން. އެނޫނިއްޔަކާ ސަރުކާރަކުން މިރަށަށް ކޮށްދީފައި ބޮޑު ކަމެއް ނޯންނާނެ. އޭގެ ސަބަބުން ރައްޔިތުންގެ ސިކުނޑިތައް ކޮންމެ ގޮތެއްވިޔަސް ނަފްސާނީ ވާނެ. މެންޓަލީ އެގޮތަށް ދެކެވޭނީ ސަރުކާރަކުން އެކަން ކޮށް ނުދޭހާ ހިނދަކު. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ރައްޔިތުންނަށް އެހެން ދެކިވަޑައި ނުގަންނަވާށޭ. އިރާދަ ކުރެވިއްޖެއްޔާ އަޅުގަނޑުމެންގެ ސަރުކާރުން ދިއްފުށީގެ ކަންތައްތައް ކޮށް، ތިޔަބޭފުޅުން ސަރުކާރާ މެދު ތިޔަ ދެކިވަޑައިގަންނަވާ ގޮތް ބަދަލު ކުރައްވާނީ، އިންޝާﷲ އަޅުގަނޑުމެންގެ މާލިމީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒޭ. އަޅުގަނޑުވެސް ހަމަ ރަނގަޅަށް ގަބޫލު ކުރަން މިއަދާ ހަމަޔަށް ތިޔަބޭފުޅުން ތިގޮތަށް ތި ތިއްބެވީ މިހެން ވެގެންކަން. އެކަމަކު އިރާދަކުރެވިއްޖެއްޔާ މި ރަށަށާ މި ދާއިރާއަށާ ފެހި ފަހި ފާގަތި ދުވަސްތަކެއް އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ގެނެސް ދޭނެ. އަދި އަޅުގަނޑު ދަންނަވާލަން ހަމަ ދިއްފުށީގެ ހަޔާތުގަވެސް، ދިއްފުށީގެ ތާރީހުގަވެސް ސަރުކާރަކުން ދައުރެއްގެ ތެރޭ އެންމެ ގިނަ މަސައްކަތްތައް ކޮށްދެއްވާ ސަރުކާރަށް މި ސަރުކާރު އިންޝާﷲ އަޅުމެން ހަދާނަން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ. ވަގުތުވެސް ނެތުމާއެކު އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނަން. އަޅުގަނޑު އެދެނީ މި ދާއިރާޔަށް މިއަދަށްވުރެ ފެހި މާދަމާއެއް ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ މެމްބަރ. ދެން އޮންނަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މާލެ އަތޮޅު ދިއްފުށީ ރައްޔިތުންނާ މުޚާޠަބު ކުރެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިއްފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މިރަށުގެ ކައުންސިލްގެ ރައީސް އަދި މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ އެންމެހާ މުއައްސަސާތަކުގެ ވެރިންނާ، މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ވަގުތު، މިރަށުގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، ދިއްފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު އިރާދަކުރެއްވިއްޔާ ޢަމަލީ ގޮތުން މި ފަށައިގަނެވުނީ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް. ރައްޔިތުންނަށް އަޅުގަނޑު ވީ މުހިއްމު ވަޢުދުތަކެއް ފުއްދުމުގެ މަސައްކަތްތައް. އާދެ، މިއިން ކޮންމެ މަސައްކަތެއްވެސް އިރާދަކުރެއްވިއްޔާ އެއްވެސް ވަރެއްގެ މެދުކެނޑުމެއް ނެތި، ހުއްޓުމެއް ނައިސް، ހަލުވި ދުވެލީގަ ކުރިއަށް ގޮސް ނިންމޭނެ، ނިންމާނަން އިރާދަކުރެއްވިއްޔާ. އޭގެ ފުރިހަމަ ފައިދާ ރައްޔިތުންނަށް ވާނެ ގޮތަށް މަގުފަހި ކޮށްދޭނަން. އެހެން ވެގެން މިއަދާ ހަމައަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ފެށުމުގަ ވާންޖެހޭ ތައްޔާރީތައް ވުމަށް މި ވަގުތު ނެގީ. މިދިޔަ އަހަރުގެ ބަޖެޓުން އަޅުގަނޑުމެންނަށް މި މަސައްކަތްތައް ކުރެވޭ ކަހަލަ ގޮތަކަށް ނޫން. މިދިޔަ އަހަރު 2026ގެ ބަޖެޓް އޮތީ. މި އަހަރު ބަޖެޓް ތެރޭ މަސައްކަތްތައް ތަރުތީބު ކުރެވިގެން މިއަދާ ހަމަޔަށް މިރަށާ އަދި ހަމަ މި ދާއިރާޔާ ޖުމްލަކޮށް ރާއްޖޭގެ ގިނަ ރަށުގެ މަސައްކަތްތައް މި ފަށައިގަނެވިގެން މި އަންނަނީ. އާދެ، އެގޮތުން ބަލާއިރުގަ ހަމަ ޔަގީނުން ވެސް މި ތޮއްޖެހިފަ ބައިބޯވުން ވަރަށް ބޮޑަށް އޮތް އާބާދީ ގޮތުން ޖާގަ ނެތް މި ރަށުގަ އެންމެ މުހިއްމު ކަމަކީ ބިން އިތުރުކުރުން ކަމުގަ ވާއިރުގަ ދެންމެގަ އިއްޒަތްތެރި މެމްބަރެއް ފާހަގަކުރެއްވެވީ ރައްޔިތުން މިކަމުގަ އެތައް އަހަރެއް ވަންދެން އުޅެން ޖެހުނު ނިކަމެތި ހާލަތުގެ ވާހަކަފުޅު. އާދެ، އެކަން ނިމުމަކަށް އިރާދަކުރެއްވިއްޔާ މި އަންނަނީ. މިއަދު އަޅުގަނޑުމެން މި ފެށި މަސައްކަތަކީ އެކަން ނިމުމަކަށް ގެނެސްދޭނެ މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ. މިރަށުގެ ބޮޑު މިނަކީ ގާތްގަނޑަކަށް 27 ހެކްޓަރަށް ވާއިރުގަ ހިއްކިގެން އެބަދޭ 23 ހެކްޓަރުގެ ބިން. އެހެންވީމަ ގާތްގަނޑަކަށް ރަށުގެ ސައިޒު ދެގުނަ ވެގެން ދާނެ. މި މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ މިއަދުން ފެށިގެން ގިނަވެގެން އެއް އަހަރު ދުވަހުގެ ތެރޭގަ، 12 މަސް ދުވަހުގެ ތެރޭގަ މިއަދުން ފެށިގެން ހުއްޓުމެއް ނެތި މިހާރު އެ ފެށީ ބަންޑް ވޯލް ޖެހުމުގެ މަސައްކަތް. ވަށައިގެން ހިމާޔަތްކުރަން ޖެހޭ ހިއްކާތަން ހިއްކުމުގެ ކުރިން. ބަންޑް ވޯލް ޖެހުމުގެ މަސައްކަތާ އެކީގަ ކަޓަ ޑްރެޖަރެއް ގެނެސްގެން ހިއްކުމުގެ މަސައްކަތް ފެށިގެން ދާނެ. އެހެންވީމަ ހުރިހާ މަސައްކަތެއް އެކުގަ އަދި ތޮށިލުމާ އެއްކޮށް ރަށްގިރުމުގެ މައްސަލަ ހައްލުވެގެން ދާ ގޮތަށް ދެ ކަންތައް އެކުގަ ހައްލުވާ މައްސަލަ، ހައްލުވާ ގޮތަށް މަޝްރޫޢު ރޭވިފަ މިއޮތީ. އެހެންވީމަ މުޅި މަޝްރޫޢު މި ދެންނެވި ފަދައިން އެއްވެސް ވަރަކަށް ހުއްޓުމެއް ނައިސް ބާރު ސްޕީޑުގަ ގެންގޮސް، ގިނަވެގެން 12 މަސް ދުވަހުގެ ތެރޭގަ މި ރަށުގެ ބިން ހިއްކާ ފުރިހަމަ ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އެހެންވީމަ އެގޮތަށް މި ހަމަޖެހިގެން މި ދިޔައީ އޭގެ ސަބަބުން ރައްޔިތުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަމުގެ ޖާގަޔަށް ޓޫރިޒަމް، ލޯކަލް ޓޫރިޒަމް ކުރިއެރުވުމާ، އުމްރާނީ އެކި ކަހަލަ މަސައްކަތްތައް ކުރުމާ، އެކި ކަންކަމަށް މި ބިން ވެގެން ދާނީ ވަރަށް މުހިއްމު ތަރައްގީގެ ވަސީލަތަކަށްކަން ޔަގީން. އޭގެ އިތުރަށްވެސް މުހިއްމު މަޝްރޫޢުތަކެއް ފެށިގެން ހިނގައްޖެ. ސްކޫލަށް މުހިއްމު އިމާރާތް ޖާގަ އިތުރުކުރުމުގެ މަޝްރޫޢު މިއޮތީ ފެށިފަ. މަލްޓިޕާޕަސް ހޯލެއް ގާއިމްކުރުމާ، ކްލާސްރޫމްތަކެއް އިތުރުކުރުމާ، ސެން ރޫމް އިތުރުކުރުމާ މުހިއްމު މިފަދަ ކަންތައްތަކެއް އެ މަޝްރޫޢުގެ ތެރެއިން އެބަ ލިބިގެންދޭ. ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒެއް އެޅިގެން ދިޔުމުން، އޭގެ ސަބަބުން ޒުވާނުންނަށް ހަމަ ޖުމްލަކޮށް ހުރިހާ ރައްޔިތުންނަށް ވެސް އެއީ ވަރަށް މުހިއްމު ވަސީލަތަކަށް ވާނެ މަރުކަޒަކަށް ވެގެން ދާނެ. އާދެ، އެހެންވީމަ، މީގެ އިތުރަށް ހަމަ ކުނި މެނޭޖް ކުރުމުގެ މަރުކަޒުގެ މަސައްކަތް ވެސް މިއަދު ފެށިގެން ދިޔައީ. އާދެ، މިއިން ކޮންމެ މަސައްކަތަކީ ވެސް މިރަށުގެ ތަރައްގީއަށް މުހިއްމު މަސައްކަތްތަކެއް. ހަމަ ބިން ހިއްކުން މަޝްރޫޢު ފަދައިން ހަމަ ވަރަށް ރަނގަޅަށް، ވަރަށް އިސްކަން ދެވޭ މަޝްރޫޢުތައް ގޮތުގަ މި ހުރިހާ މަޝްރޫޢުތައް ވެސް ކުރިއަށް ގެންދެވޭނެ. މީގެ އިތުރަށް ކުރިއަށް ހުރި ކަންކަމަށް ބަލާއިރުގަ، މިރަށުގަ މިވަގުތު އިތުރު މިސްކިތެއް އަޅަން ރައްޔިތުން ބޭނުންވެލައްވާ، ސަރުކާރުން އެހެންވީމަ އެގޮތަށް ވަނީ ނިންމާފަ. ބަޔަކާ މަޝްރޫޢު ހަވާލުކުރުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް ވަރަށް ބާރަށް އެބަ ކުރިއަށްދޭ. އަޅުގަނޑުމެން މި ހަމަ އުއްމީދު ކުރަނީ ވަރަށް އަވަހަށް ކުރިއަށް އޮތް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހަމަ އެ އެގްރީމަންޓަކާ ހަމަޔަށް ދާނެ، ސޮއި ކުރެވިގެން ދާނެ. އަދި އެއާއެކީގަ ހަމަ އެ އެގްރީމަންޓް ކުރެވިގެން ދާ ފަރާތާ އެކީގަ މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އާ މިސްކިތެއްގެ މަސައްކަތް ފެށިގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. އަދި ހަމަ އެއާއެކީގަ ފުލުހުންގެ މަރުކަޒެއް ބިނާކުރުމަށް ވެސް އަޅުގަނޑުމެން ދާދި އަވަހަށް އެބަ ފަރާތަކާ އެގްރީމަންޓް ހެދުމުގެ މަސައްކަތް ނިންމަން. ނިންމާ އެ މަޝްރޫޢު ވެސް މި އަހަރު ތެރޭގަ އަމަލީ ގޮތުން މަސައްކަތް ފެށިގެން ދާނެ. ހަމަ އެއާއެކީގަ މި އަންނަ އަހަރުގެ ތެރޭގަ، މި އަންނަ އަހަރަށް އަޅުގަނޑުމެން ބަޖެޓް ކުރާ ކަންކަމުގެ ތެރޭގަ މިރަށުގަ ވޮލީ ކޯޓެއް ގާއިމްކޮށްދިނުމުގެ މަސައްކަތާ، ހޭންޑްބޯލް ކޯޓެއް ގާއިމްކޮށްދިނުމުގެ މަސައްކަތާ، ރައްޔިތުން އެދިވަޑައިގަންނަވާ ކޮންސެޕްޓުގަ މިރަށުގަ ލޯކަލް ޓޫރިޒަމްއަށް މަގުފަހިވާ ގޮތަށް ފެން ހިންދޭ ރަނގަޅު ނިޒާމަކާ އެއްކޮށް، ރަނގަޅު ފެންވަރުގަ މަގުތައް ހެދުމުގެ މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ، މި އަންނަ އަހަރު މި ހުރިހާ މަޝްރޫޢުތަކެއް މިރަށުގަ ކުރިއަށް ގެންދިޔުމަށް ބަޖެޓު ކުރެވިގެން ގޮސްފަ ވަނީ. އެހެން މި ހުރިހާ ކަންތައްތަކެއް ވެސް މި އަންނަ އަހަރު ކުރިއަށް ދާނެ. ހަމަ އެއާއެކީގަ ސިއްހީ މަރުކަޒުގަ ޚިދުމަތްދޭ މުވައްޒަފުން އިތުރުކުރުމަށްޓަކާ، 24 ގަޑިއިރުގެ ޚިދުމަތް ދިނުމަށްޓަކާ ބޭނުންވާ ޑޮކްޓަރުންނާ، އެޓެންޑަންޓުންނާ، މުވައްޒަފުން ހުރިހާ ދާއިރާއަކުން ބޭނުންވާނެ ހުރިހާ މުވައްޒަފުން ހޯދުމަށް ވެސް ވަނީ ބަޖެޓް ކުރެވިފަ. އޭގެ ނަތީޖާއަކަށް ވާނީ އިރާދަކުރެއްވިއްޔާ އިތުރަށް ބޭނުންވާ ޖާގަ ވެސް ހަމަޖައްސާ، އެކްސްރޭއާ ސްކޭން ކުރުމުގެ ޚިދުމަތާ މިކަންކަން ވެސް ހިމެނިގެން ދާ ގޮތަށް ހަމަޖެހިގެން ދިޔުން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ލިސްޓެއް ގޮތަށް މި ދަންނަވާލި ހުރިހާ މަސައްކަތްތަކެއް، އާދެ، ސިއްހީ މަރުކަޒު ތަރައްގީ ކުރުން، އާ މިސްކިތެއް އެޅުން، ވޮލީ ކޯޓެއް އެޅުން، ހޭންޑްބޯލް ކޯޓެއް އެޅުން، ފުލުހުންގެ މަރުކަޒެއް އެޅުން، މަގުތައް ހެދުން، މި ހުރިހާ ކަމެއް ހުރީ ހަމަޖެހިފަ. އިރާދަކުރެއްވިއްޔާ އެކަންކަން ކުރިއަށް ދާނެ. އާދެ، އޭގެ އިތުރަށް ދަންނަވާއިރު ކަމަށް ވަންޏާ، ސްޕޯޓްސް ފިޝިން ބޮޔެއް އެޅުމުގެ މަސައްކަތް އޮތީ ހަމަޖެހިފަ. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް، ހަމަ ދާދި އަވަހަށް މި އަހަރު ތެރޭގަ އެކަން ވެސް މި ރަށުގަ ކައިރީގަ ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ އެކަން ވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލީ. އާދެ، ލޯކަލް ޓޫރިޒަމްގައި މިހާ ބޮޑަށް ކުރިއަށް ދާ ރަށަކަށް ވާއިރުގަ، އަޅުގަނޑުމެން މިހާރު ނިންމާފަ މިވަނީ ލޯކަލް ޓޫރިޒަމްގެ ރައްޔިތުންނަށް ފަހިކޮށްދިނުމަށްޓަކާ ޑޮލަރު އޭޓީއެމްތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އިތުރުކުރުމަށް 40 ރަށެއްގަ ކުރިއަށް އޮތް 5 ވަރަކަށް މަސް ދުވަހު ތެރޭގަ ޑޮލަރު އޭޓީއެމްތައް ބެހެއްޓުމުގެ މަޝްރޫއެއް އަޅުގަނޑު ވާނީ އިއުލާން ކޮށްފަ. އޭގެ ތެރޭގަ ހިމެނޭނީ ލޯކަލް ޓޫރިޒަމް ކުރިއަށް ގެންދާ ރަށްތަކާ އަދި ސިޓީތަކާ އަރބަން ސެންޓަރުތައް ފަދަ ބައިބޯ އާބާދީ ބޮޑެތި ރަށްތައް. އޭގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ މިރަށް ހިމަނާ، މި އަންނަ އަހަރުގެ މާޗު މަސް ނިމުމުގެ ކުރީގަ މިރަށުގަ ޑޮލަރު އޭޓީއެމްއެއް ވެސް ހުޅުވިގެން ދާނެ. ހަމަ އެއާއެކީގަ އިތުރު ބައެއް މަޝްރޫއުތައް ވެސް ކުރިއަށް އެބަހުރި. އަޅުގަނޑު ލިސްޓުގަ ހުރި ބައެއް ކަންކަން މިއަދު މި ދަންނަވާލީ. އާދެ، މިއަދު މި ފެށިގެންދިޔަ ބިން ހިއްކުމާ ދެން ހުރި މަޝްރޫޢުތަކަށް. އަޅުގަނޑު ދެންމެ މި ދެންނެވި ގޮތަށް މިއަހަރު ދެން ފެށޭނެ ކަންކަމާ، އަދި މިއަންނަ އަހަރަށް ބަޖެޓް މި ކުރެވުނު ކަންކަމާ، މި ހުރިހާ ކަމެއް ހަމަ މި ދަންނަވާލި ގޮތަށް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ދިއްފުށީގެ ލޮބުވެތި ރައްޔިތުންނަށް އަދިވެސް އަރުވަން. އަދިވެސް ހަމަ އިރާދަކުރެއްވިޔާ މި ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަމުން އަޅުގަނޑު މިއަދު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުގެ ޤައުމުގެ ކަންކަން ހެޔޮމަގުން ގެންދިޔުމުގަ އަޅުގަނޑު އެންމެން ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. މިހާ ހިސާބުން މި ހާއްސަ ރަސްމިއްޔާތު ނިމުނީ. ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގަތުން އެދެން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ